ଜୟ ଜଗନ୍ନାଥ ଫ୍ରେଣ୍ଡସ୍ ଆଜିର ଭିଡ଼ିଓ ମାଧ୍ୟମରେ ଆଜି ଆମେ ଜାଣିବା ପବିତ୍ର ରଜ ସଂକ୍ରାନ୍ତିରେ ଆଠ ଗୋଟିଏ ରାଶିର ବ୍ୟକ୍ତିବିଶିଷମାନେ ହେବାକୁ ଯାଉଛନ୍ତି ମାଲାମାଲ ফ্রেন্ডস রাশিচক্রের গ্রহ মান স্থান পরন অনুসারে রাশি মানুষের মধ্য পর দেখা মিলে থাকে জ্যোতিষশাস্ত্র অনুসারে বারোটি রাশি বিষয় বর্ণনা করাছি যেতবে গ্রহ ও নক্ষত্র মান নিজের স্থিতি বদলাই থাকে তবে এর শুভ এবং অশুভ ফল প্রভাব আপনার রাশি উপরে দেখা ଜ୍ୟୋତିଷଶାସ୍ତ୍ର ଅନୁସାରେ ଦୀର୍ଘ ପାଞ୍ଚଶହ ବର୍ଷ ପରେ ପବିତ୍ର ରଜ ସଂକ୍ରାନ୍ତିରେ ଗ୍ରହମାନଙ୍କ ମଧ୍ୟରେ ଏକ ଅଦ୍ଭୁତ ମହା ସଂଯୋଗ ଘଟିବା ପାଇଁ ଯାଉଅଛି ଯେହେତୁ ଏହି ମହା ସଂଯୋଗ ଦୀର୍ଘ ପାଞ୍ଚଶହ ବର୍ଷ ପରେ ଘଟିବା ପାଇଁ ଯାଉଛି ତେଣୁ ରାଶିଚକ୍ର କେତୋଟି ରାଶିମାନଙ୍କ ଉପରେ ମାତା ଲକ୍ଷ୍ମୀଙ୍କର ଆଶୀର୍ବାଦ ଓ ଅଶେଷ କୃପା ବର୍ଷିବା ପାଇଁ ଯାଉଛି ଯାହାଦ୍ୱାରା ଏହି ଆଠଟି ଭାଗ୍ୟଶାଳୀ ରାଶିର ବ୍ୟକ୍ତିବିଶିଷ୍ୟମାନେ ବିଶେଷ ରୂପେ ପ୍ରଭାବିତ ହେବେ

ତେବେ ପ୍ରଥମ ରାଶିଟି ହେଉଛି କୁମ୍ଭ ରାଶି କୁମ୍ଭ ରାଶିର ବ୍ୟକ୍ତିବିଶିଷ୍ଟ ମାନେ ଏହି ରଜ ସଂକ୍ରାନ୍ତିରେ ହେବାକୁ ଯାଉଛନ୍ତି ମାଲାମାଲ ରାଜଯୋଗ କାରଣରୁ କର୍ମକ୍ଷେତ୍ରରେ ନିରନ୍ତର ବୃଦ୍ଧି ହେବ ଧନ ମାମଲାରେ ବୃଦ୍ଧି ହେବ ଚାକିରୀ ବେପାର କ୍ଷେତ୍ରରେ ଆପଣ ଲାଭବାନ ମଧ୍ୟ ହେବେ ଭୌତିକ ସୁଖ ସୁବିଧା ପ୍ରାପ୍ତ ଆପଣଙ୍କୁ ହେବ ସମାଜରେ ମାନସମ୍ମାନ ଆପଣଙ୍କର ବୃଦ୍ଧି ପାଇବ আপনার যেকোন কাজের হাত দেবে নিজের চতুরতা অবিবেক হেতু সমস্ত বিপরীত পরিষ্টির সাপারে এবং সব কাজে আপনার সফলতা প্রাপ্তি করবে সবুজ সুন্দর হিং সুন্দর দেখা দেব স্বাস্থ্যের উন্নতি হবার মন আপনার ভাল রাখব অচানক ধন প্রা যোগ রয়েছে ব্যবসায়িক অনুবন্ধ বেপার বিস্তার জায়গা জমি উচ্চস্তরীয় বাহন ও সম্পূর্ণ অলঙ্কার ক্রয় পেয়ে কর্মক্ষেত্রে সহযোগী মান যোগ উত্তম কার্যকর পদোন্নতি পাইবে, কৌশি নূতন কর্ম করা চাহুলে সে বিজয় লাভ করবে কৌশো ব্যাঙ্কর ঋণ পাইবার যোগ বনুছি স্বাভিমানু বজায় রাখি কর্ম উন্নতি ভাগ্য উন্নতি করে পে অচানক ভাবে আয় বড়াই বহুত প্রয়াস করবে এবং সফল হচ্ছে শুভ পরিণাম সামনা কু আসব ତେବେ ଦ୍ୱିତୀୟ ରାଶିଟି ହେଲା ମିଥୁନ ରାଶି ମିଥୁନ ରାଶିର ବ୍ୟକ୍ତିବିଶିଷମାନେ ଏମାନେ ମଧ୍ୟ ଏହି ରଜ ସଂକ୍ରାନ୍ତିରେ ମାଲାମାଲ ହେବାକୁ ଯାଉଛନ୍ତି ଆପଣଙ୍କର ବ୍ୟବସାୟ ଆଦିରେ ପ୍ରଚୁର ଲାଭ ହେବାକୁ ଯାଉଛି ତେଣୁ ଆପଣଙ୍କ ଶତ୍ରୁମାନେ ଆପଣଙ୍କ ପ୍ରତି ଉଗ୍ର ହୋଇ ଆପଣଙ୍କୁ କଷ୍ଟ ପହଞ୍ଚାଇବା ପାଇଁ ଚେଷ୍ଟା କରିବେ কিন্তু আপোন ব্যস্ত হোৱাতো নাই আপোনালোক শত্ৰু নিজ প্ৰচেষ্টাৰে বিফুলতা লাভ কৰি পাৰিব নাই বৰ্তমান আপোনাৰ জীৱনৰে সবুকি ভাল হোৱাৰ সম্ভাৱনা ৰ ଆପଣଙ୍କ ଜୀବନରେ ବହୁତ ସାରା ଖୁସିର ଆଗମନ ହେବାକୁ ଯାଉଛି ଗୁରୁଜନମାନଙ୍କର ସହଯୋଗ ଆପଣଙ୍କୁ ପ୍ରାପ୍ତ ହେବ ଦାମ୍ପତ୍ୟ ଜୀବନ ଆପଣଙ୍କର ସୁଖମୟ ରହିବ ଆକସ୍ମିକ ଧନ ପ୍ରାପ୍ତି ହେବାର ଯୋଗ ରହୁଛି ସନ୍ତାନମାନଙ୍କର ଶିକ୍ଷା କ୍ଷେତ୍ରରେ ଉନ୍ନତି ମଧ୍ୟ ଘଟିବ ଆପଣ ଯେକୌଣସି କାର୍ଯ୍ୟରେ ହାତ ଦେବେ ତାହା ବହୁତ ଶୀଘ୍ର ସମ୍ପୂର୍ଣ୍ଣ ହେବ তে তৃতীয় ৰাশিটি হ'ল বৃষ ৰাশি বৃষ ৰাশিৰ ব্যক্তিবিশিষ্ট মানে এনে ৰজ সংক্ৰান্তিৰে হ'ব যাওঁতে মালামাল এমানকৰ দিন গুড়িক অত্যন্ত শুভ হোৱা যাওঁ আপোনাৰ বৰ্তমান মাত লক্ষ্মী প্ৰসন্ন অতি শ্ৰমিক কাম আৰু পৰিশ্ৰম কৰাৰ লোকমান লক্ষ্মী ধন প্ৰদান কৰে দাম্পত্য জীৱনত সুখময় স্থিতি ৰব যে বিলম্বৰ বিবাহ যোগ বনুৰি বিচেচ মানসিক পূৰণ হ'ব পাৰ্টনৰশীপ আপোন ফলপ্ৰদে যদি পাৰ্টনৰশিপ্ৰে কোন ব্যৱসায় কৰবে আপোনাক শুভ ফল নিশ্চয় প্ৰাণ হ'ব তে চতুৰ্থ ৰাশিটি হ'ব সিংহৰাশি সিংহৰাশিৰ ব্যক্তিশিছ মান উপ মা লক্ষ্মীৰ অশেষ কৃপা দৃষ্টি পঢ়িব যাওঁ এই ৰজ সংক্ৰান্তি ঠাই আপোনালোকৰ দিন গুড়িক অত্যন্ত শুভ হেবাৰ আপোনাল হেবু যাওঁতে ତେଣୁ ଆପଣ ସବୁ କାର୍ଯ୍ୟରେ ବର୍ତ୍ତମାନ ସଫଳତା ଲାଭ କରିବେ ଆପଣଙ୍କ ଉପରେ ବର୍ତ୍ତମାନ ଧନର ବର୍ଷା ହେବାକୁ ମଧ୍ୟ ଯାଉଛି ଆପଣଙ୍କ ପରିବାର ସୁଖ ସମୃଦ୍ଧି ଆଦିରେ ପରିପୂର୍ଣ୍ଣ ହୋଇ ରହିବ ଯେକୌଣସି କାର୍ଯ୍ୟରେ ଆପଣ ହାତ ମାରିବେ ତାହା ସଫଳ ନିଶ୍ଚୟ ହୋଇଯିବ ମାତା ଲକ୍ଷ୍ମୀଙ୍କର କୃପା ଦୃଷ୍ଟି ଆପଣଙ୍କର ଅଟକିଥିବା କାର୍ଯ୍ୟ ମଧ୍ୟ ସମ୍ପୂର୍ଣ୍ଣ ହେବାକୁ ଲାଗିବ আপোনাৰ জীৱনৰে যে সমস্যা লাগি ৰ তা দূৰ হ'ব লাগিব কৌশি ক্ষেত্ৰত অচানক ধন প্ৰাতি যোগ ৰ চাকি ক্ষেত্ৰত মানসমান প্ৰাপ্ত হ'ব ভৌতিক সুখৰে নিৰন্তৰ বৃদ্ধি হ'ব সমাজৰ যশ কীৰ্তি স্থাপন হ'ব ତେବେ ପଞ୍ଚମ ରାଶିଟି ହେଉଛି ତୁଳାରାଶି ତୁଳାରାଶିର ବ୍ୟକ୍ତିବିଶେଷମାନଙ୍କ ଉପରେ ମା' ଲକ୍ଷ୍ମୀଙ୍କର ଅଶେଷ କୃପା ଦୃଷ୍ଟି ପଡ଼ିବା ଫଳରେ ଆପଣଙ୍କୁ ଅଚାନକ ଧନ ପ୍ରାପ୍ତି ହେବାର ଯୋଗ ରହିଛି ଘର ପରିବାରରେ ହସ ଖୁସିର ମାହଲ ବନି ରହିବ ଆପଣଙ୍କ ଜୀବନରେ ଏମିତି କିଛି ହେବ ଯାହା ଆପଣ ଆଗରୁ ବି ଭାବିନଥିବେ ଆପଣଙ୍କ ମାତା ପିତାଙ୍କ ଚିନ୍ତା ଯେଉଁ ରହିଥିଲା ତାହା ଦୂର ହେବାକୁ ଲାଗିବ ବିଦ୍ୟାର୍ଥୀମାନେ ପରୀକ୍ଷାରେ ସଫଳ ମଧ୍ୟ ହେବେ ପେଟ ଜନିତ ସମସ୍ୟା ଆପଣଙ୍କର ଦୂର ହେବାକୁ ଲାଗିବ ଆପଣଙ୍କର ସବୁ ଇଚ୍ଛା ପୂରଣ ମଧ୍ୟ ହେବ ଆୟର ନୂଆ ସ୍ରୋତ ଆପଣଙ୍କୁ ମିଳିବାର ସମ୍ଭାବନା ରହିଛି ଦୀର୍ଘ ଦିନରୁ ଲାଗି ରହିଥିବା ସମସ୍ୟାମାନ ସବୁ ଦୂର ହେବାକୁ ଲାଗିବ ଧାର୍ମିକ କାର୍ଯ୍ୟରେ ରୁଚି ଆପଣଙ୍କର ବୃଦ୍ଧି ହେବ ମେହନତର ଫଳ ନିଶ୍ଚୟ ପ୍ରାପ୍ତ ହେବ ବେପାରୀଙ୍କ ପାଇଁ ଯାତ୍ରା ସଫଳ ମଧ୍ୟ ହେବ ଏହି ସମୟ ମଧ୍ୟରେ ଆପଣ ମଧ୍ୟ ମାଲାମାଲ ହେବାକୁ ଯାଉଛନ୍ତି କୌଣସି ସ୍ରୋତରୁ ଆପଣଙ୍କ ପାଖକୁ ଧନର ଆଗମନ ହେବ তবে ষষ্ঠ রাশিটি হেলা রাশির ব্যক্তি ব্যক্তিবিশিষ্ট মানে এই রজ সংক্রান্তি হওয়া যাও মালামাল এমান উপরে মাতা লক্ষ্মীর অশেষ কৃপাদৃষ্টি বর্ষা যাওয়াছ আপونکو পই ইহি রাজযোগ শুভসমর আগমন নেই করি আসু আছে জীবন সাথীক সহ আপونکو সম্পর্ক ভাল রইব দাম্পত্য জীবনরে যাহা কষ্ট হইতিলা তা দূর হেবা কো লাগিব ভাগ্যর সম্পূর্ণ সহযোগ আপونکو প্রাপ্ত হেব ধন লাভর মধ্যে জগ রইচি সমাজরে মান সম্মান বৃদ্ধি হেব যাহা দ্বারা আপন প্রশংসার পাত্র মধ্যে হেবে দেখিবা কো গলে কোনসি দিগরু আপونکو কোনসি সূত্রর ধনর আগমন হেবার দেখা দেউচি তে সপ্তম ৰাশিটি হ'ল মেষৰাশি মেষৰাশিৰ ব্যক্তিবিশিষ্ট মানে এই ৰজ সংক্ৰান্তিৰে এনে মালামাল হ'ব যাওঁ মা লক্ষ্মী কৃপাৰু এই ধন প্ৰাতি কৰবে মা লক্ষ্মীকৰ অশেষ কৃপা দৃষ্টি পঢ়িব ফলৰে আপোনালোকৰ আৰ্থিক অৱস্থা বৰ্তমান বহুত ভাল ৰবসায় ক্ষেত্ৰত আপোনালোকৰ বহুত উন্নতি ঘটিব প্ৰেম সম্পৰ্কৰে ওলাই বহুত ভাল সময় ৰো মানে ভাল পাওঁ বৰ্তমান বিবাহ বন্ধন বান্ধি হেব যাওঁ চাকি কৰাৰ লোক এই বহুত ভাল অটে আপোনাৰ জীৱনসাথী আপোনালোক বহুত খুচিপাৰ আপনার বর্তমান উন্নতি এবং সফলতার সুযোগ সব দেখছি আপনার আপনার কিছু নূয় কাম আরভ করবে আপনারের সুখ সমৃদ্ধি আদি ভ আপন ভবিষ্যতপা আপনার বর্তমান বহু কিছু করবে আপনার সমাজের লোক মানে ফাইদা পাইবে যা দ্বারা সে আপনার খুব সম্মান করবে নিজ পরে আপনার খুব সম্মানিত হেবে। বিদ্যাৰ্থী মানে এই মাছ টি অত্যন্ত শুভ ৰচি তে অষ্টম বা শেষ ৰাশিটি হেৰি কনাৰাশি কন্যাশি ৰক্তিবিশিষ্ট মানে এই ৰজ সংক্ৰান্তৰে মালমাল হেব যাওঁ এই ৰাশিৰ লোক এই ৰাজযোগ শুভ সময়ৰ আগমন নেকি আছুইচি জীৱনসাথী আপোনালোকৰ সম্পৰ্ক ভাল ৰাম্পত্য জীৱনত যা কষ্ট ৰ তাহিব ଭାଗ୍ୟର ସମ୍ପୂର୍ଣ୍ଣ ସହଯୋଗ ଆପଣଙ୍କୁ ପ୍ରାପ୍ତ ହେବ ଧନ ଲାଭର ମଧ୍ୟ ଯୋଗ ରହିଛି କୌଣସି ସ୍ରୋତରୁ ଗୁପ୍ତ ଧନ ମଧ୍ୟ ଆପଣଙ୍କୁ ପ୍ରାପ୍ତି ହେବ ସମାଜରେ ମାନସମ୍ମାନ ଆପଣଙ୍କର ବୃଦ୍ଧି ହେବ ଯାହାଦ୍ୱାରା ଆପଣ ପ୍ରଶଂସାର ପାତ୍ର ମଧ୍ୟ ହେବେ